이게 사운드 하운드라고 들리는 음악을 그 곡의 제목을 알려주는 아이팟에만 되는 거지? 어 나왔다 나왔다 뭐야 이거 우와 굉장하다 우와 사운드 하운드야 이거 우와 셀린 디온 거구나 음악 소리 그러게 그러면 들으면서 바로 알 수 있는 와 세상 좋아졌다 굉장해 나는 이제까지 봐봐 다시? 아니 아니 사운드 하운드가 이거구나 우와 캡이다 좋아 세상 엄청 좋아졌다 저기 Achos 하나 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 하나